편안하게 눈을 감고 깊은 숨을 천천히 들이마셨다 내쉬어 보세요. 하루 종일 긴장했던 어깨를 부드럽게 내리고 머리부터 발끝까지 침대의 포근함에 온전히 맡겨봅니다. 오늘 밤 우리는 꿈결 같은 풍경 속으로 긴 산책을 떠나려 합니다. 그곳은 눈부신 태양 아래가 아니라 은은한 별빛이 흐르는 밤의 세계입니다. 우리가 만날 사람은 평생토록 빛을 찾아 헤맸던 화가 빈센트 반 고흐입니다. 우리는 흔히 그를 격정적인 화가로 기억하지만 사실 그는 누구보다 세상의 고요함을 사랑했던 사람이었습니다. 그가 캔버스 위에 남긴 밤은 어둠이 아니라 따뜻한 위로였습니다. 잠시 상상해 볼까요? 프랑스 남부의 어느 강가 론강 위에 서 있다고 생각해 보세요. 머리 위로는 찌푸른 벨벳 같은 밤하늘이 끝없이 펼쳐져 있고 그 위로 크고 작은 별들이 보석처럼 반짝이고 있습니다. 강물은 그 별빛을 품에 안고 천천히, 아주 천천히 흘러갑니다. 찰랑이는 물결 소리와 밤바람의 감촉만이 존재하는 평화로운 세상입니다. 그는 이렇게 말하곤 했습니다. 별을 보면 언제나 꿈을 꾸게 된다고요. 밤하늘의 별들이 지도 위에 없는 도시와 마을처럼 느껴진다고 했던 그 순수한 마음을 떠올려 봅니다. 이제부터 들려드릴 이야기는 그의 슬픔이나 고통에 관한 것이 아닙니다. 이것은 세상의 모든 아름다움을 사랑했던 한 영혼의 기록이자 그가 당신에게 보내는 다정한 편지입니다. 자, 이제 빈센트가 건네는 손을 잡고 저 아득하고 평화로운 별빛 속으로 천천히 걸어 들어가 보겠습니다. 모든 것이 고요합니다. 당신의 마음도 이 밤처럼 잔잔해집니다. 우리의 여행은 안개 자욱한 네덜란드의 들판에서 시작됩니다. 화려한 색채가 피어나기 전 빈센트의 세상은 깊고 그윽한 대지의 색으로 가득했습니다. 촉촉하게 젖은 흙냄새가 코끝을 스칩니다. 이곳의 공기는 차갑지만 상쾌합니다. 빈센트는 두꺼운 외투깃을 세우고 끝없이 펼쳐진 평원을 홀로 걷고 있습니다. 그의 발걸음 소리가 젖은 낙엽 위로 사각거리며 고요한 리듬을 만듭니다. 그는 화려한 꽃보다 묵묵히 자리를 지키는 나무뿌리와 젖은 땅을 더 사랑했습니다. 비가 내린 뒤의 들판은 진한 갈색과 짙은 이끼색, 그리고 부드러운 회색으로 물들어 있습니다. 그 색들은 소란스럽지 않습니다. 마치 오래된 양장본 책의 표지처럼 차분하고 무게감 있게 마음을 가라앉혀 줍니다. 빈센트는 허리를 숙여 땅을 들여다봅니다. 투박한 흙 속에 숨겨진 강인한 생명력을 봅니다. 그에게 아름다움이란 꾸며낸 것이 아니라 있는 그대로의 투박함이었습니다. 안개 속에서 희미하게 드러나는 풍경들은 수묵화처럼 번져가고 세상은 잠시 숨을 고르는 듯 조용합니다. 저 멀리 작은 오두막 창가에서 희미한 등불이 새어나옵니다. 하루의 고된 노동을 마친 농부들이 식탁에 둘러앉아 있습니다. 그들이 나누는 감자에서는 따스한 김이 모락모락 피어오릅니다. 빈센트는 그 소박한 저녁 식탁에서 세상 그 어떤 보석보다 빛나는 진심을 보았습니다. 거칠지만 따뜻한 손, 정직하게 일한 사람만이 가질 수 있는 평온한 눈빛들. 그는 그 고요한 순간을 캔버스에 담으며 어둠 속에서도 서로를 비추는 등불 같은 위로를 느꼈습니다. 이 시기에 빈센트는 고독했지만 외롭지 않았습니다. 광활한 대지가 그의 벗이었고 스쳐가는 바람이 그의 대화 상대였으니까요. 무겁게 가라앉은 네덜란드의 하늘 아래서 그는 천천히, 아주 천천히 자신의
뿌리를 내리고 있었습니다. 마치 겨울잠을 준비하는 나무처럼 깊은 휴식과 침묵 속에서 말이죠. 이제 우리는 무겁고 두터운 흙의 외투를 벗을 시간입니다. 네덜란드의 짙은 안개와 회색 하늘을 뒤로하고 기차는 남쪽으로, 조금 더 남쪽으로 달려갑니다. 덜컹거리는 기차의 규칙적인 진동이 당신의 등을 부드럽게 두드려줍니다. 그 리듬에 맞춰 마음속에 남아있던 무거운 짐들이 하나둘씩 바닥으로 떨어져 나갑니다. 어느새 창밖의 풍경이 변하고 있습니다. 구름 사이로 햇살이 스며들기 시작합니다. 빈센트가 도착한 곳은 빛의 도시 파리입니다. 하지만 우리는 소란스러운 도시의 한복판으로 가지 않습니다. 대신 도시가 한눈에 내려다 보이는 평화로운 언덕, 몽마르트로 천천히 걸음을 옮겨봅니다. 상상해보세요. 지금 당신은 완만한 오르막길을 아주 천천히 오르고 있습니다. 발밑에는 오래된 보도블록이 깔려있고 그 틈 사이로 이름 모를 작은 들꽃들이 고개를 내밀고 있습니다. 이곳의 공기는 다릅니다. 마치 갓 구운 빵 냄새와 향긋한 라일락 향기가 섞인 듯한 달콤한 공기입니다. 숨을 깊게 들이마셔 봅니다. 가슴속까지 환한 빛이 차오르는 기분입니다. 빈센트는 이곳에서 처음으로 빔을 마주했습니다. 어두운 갈색과 검은색이 지배하던 그의 팔레트 위에 이제 봄이 찾아왔습니다. 그는 좁은 화실의 창문을 활짝 열어 젖힙니다. 먼지 쌓인 방 안으로 오후의 햇살이 와락 쏟아져 들어옵니다. 공기 중에 떠다니는 먼지들조차 그 빛을 받아 금가루처럼 반짝이며 춤을 춥니다. 그는 튜브 물감의 뚜껑을 엽니다. 빨강, 파랑, 노랑, 초록. 물감들이 튜브 밖으로 나오는 순간 세상은 다채로운 색의 축제가 됩니다. 빈센트는 붓을 듭니다. 하지만 이번에는 캔버스를 지치기듯 거칠게 칠하지 않습니다. 그는 붓 끝으로 캔버스를 톡톡 건드립니다. 마치 봄비가 꽃잎 위에 조용히 내려앉듯이 점 하나, 점 둘, 점 셋. 수천 개의 작은 점들이 모여 하나의 풍경이 되어가는 과정을 지켜보세요. 멀리서 보면 부드러운 강물이지만 가까이서 보면 무수히 많은 빛의 알갱이들입니다. 그의 붓질은 나비의 날갯짓처럼 가볍고 경쾌합니다. 눈을 감고 그 리듬을 느껴보세요. 톡, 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 톡. 규칙적이고 부드러운 소리가 당신의 귓가에 자장가처럼 들려옵니다. 그는 센 강변으로 나갑니다. 강물 위로 윤슬이 반짝입니다. 물결은 햇빛을 받아 에메랄드 빛으로, 때로는 옅은 분홍빛으로 시시각각 변합니다. 바람이 불 때마다 강물은 은비늘처럼 반짝이며 부드럽게 뒤척입니다. 빈센트는 그 눈부신 물결을 멍하니 바라봅니다. 그저 바라보는 것만으로도 마음의 모서리가 둥글게 깎여나가는 기분입니다. 강변의 나무들은 연두색 새잎을 틔워내고 있습니다. 나뭇잎 사이로 부서져 내리는 햇살이 바닥에 얼룩무늬 그림자를 만듭니다. 그 그림자 위를 걷는 기분은 마치 구름 위를 걷는 듯 폭신합니다. 빈센트는 이곳에서 만난 친구들과 카페에 앉아 있습니다. 하지만 시끄러운 토론 소리는 들리지 않습니다. 그저 따뜻한 찻잔에서 피어오르는 김, 유리창을 통해 들어오는 나른한 오후 4시의 햇살, 그리고 서로를 바라보는 온화한 눈빛만이 존재합니다. 그는 더 이상 혼자가 아닙니다. 색채들이 서로 어우러져 아름다운 그림이 되듯이 그도 세상과 부드럽게 섞여들고 있습니다. 모든 것이 가볍습니다. 중력이 약해진 것처럼 당신의 몸도 깃털처럼 가벼워집니다.
파리의 부드러운 바람이 당신의 머리카락을 스치고 지나갑니다. 걱정은 바람에 날아가고 오직 따스한 빛의 온기만이 당신의 피부에 남습니다. 이 평화로운 빛의 정원 한가운데서 우리는 잠시 멈춰 섭니다. 그리고 가만히, 아주 가만히 햇살이 주는 위로를 만끽합니다. 기차는 이제 파리의 부드러운 봄을 지나 더 깊고 진한 색채의 땅으로 들어섭니다. 남쪽으로 내려갈수록 창밖의 풍경은 황금빛으로 물들어갑니다. 이곳은 태양의 나라 아르입니다. 빈센트는 기차에서 내려 깊게 숨을 들이마십니다. 공기에서 잘 마른 건초 냄새와 뜨겁게 달궈진 흙의 향기가 납니다. 마치 갓 구운 빵이 가득한 오븐 앞에 서 있는 것처럼 풍요롭고 구수한 향기입니다. 이곳의 바람은 차갑지 않습니다. 당신의 뺨을 어루만지는 공기의 온도는 체온과 비슷해서 아주 편안합니다. 빈센트는 이곳에서 자신만의 작은 성을 발견했습니다. 그것은 화려한 궁전이 아닙니다. 길모퉁이에 서 있는 작고 아담한 2층 집입니다. 그 집의 벽은 버터를 듬뿍 바른 것처럼 부드러운 노란색입니다. 파란 하늘 아래 서 있는 그 노란 집은 마치 그 자체로 하나의 태양처럼 보입니다. 우리는 이제 빈센트를 따라 그 노란 집 안으로 들어갑니다. 나무 문을 열고 들어서면 바깥 세상의 소음은 순식간에 사라집니다. 오직 고요함만이 집 안을 가득 채우고 있습니다. 신발을 벗고 나무 바닥을 밟아봅니다. 삐걱 삐걱. 오래된 나무 바닥이 내는 소리는 정겹고 다정합니다. 발바닥을 통해 전해지는 나무의 온기가 당신의 긴장을 풀어줍니다. 방 안을 둘러볼까요? 단순하고 소박한 가구들이 놓여 있습니다. 튼튼한 나무 침대, 등받이가 둥근 의자 2개, 그리고 작은 테이블. 모든 것이 제자리에 아주 평화롭게 멈춰 있습니다. 창문에는 두꺼운 덧문이 달려 있습니다. 빈센트는 뜨거운 한낮의 열기를 피하기 위해 덧문을 살짝 닫아두었습니다. 그 틈새로 가느다란 빗줄기가 들어와 바닥에 금빛을 그립니다. 방 안은 적당히 어둑하고 아늑합니다. 마치 어머니의 품속처럼 혹은 깊은 동굴 속처럼 안전한 느낌이 듭니다. 테이블 위에는 해바라기가 꽂힌 화병이 있습니다. 빈센트가 사랑했던 꽃, 해바라기. 그는 들판에서 가장 건강하고 빛나는 태양 조각들을 꺾어와 화병에 담았습니다. 꽃잎 하나하나가 샛노란 빛을 뿜어냅니다. 하지만 그것은 눈부시지 않습니다. 가을날 오후의 햇살처럼 그윽하고 깊은 노란색입니다. 그 꽃들은 시들지 않고 영원히 그 자리에서 따스한 온기를 내뿜고 있습니다. 빈센트는 이 방에서 꿈을 꾸었습니다. 예술가들이 모여 서로를 위로하고 함께 그림을 그리는 따뜻한 공동체를. 비록 그 꿈이 현실에서는 거친 폭풍우를 만났을지라도 지금 이 순간 우리의 이야기 속에서는 오직 평화만이 존재합니다. 폭풍우가 지나간 뒤에 하늘이 더 맑고 파랗듯이 고독했던 시간들은 그에게 더 깊은 휴식을 선물했습니다. 창밖에서는 미스트라이라 불리는 거센 바람이 불고 있을지도 모릅니다. 하지만 이 노란 집의 벽은 두껍고 단단합니다. 바람 소리는 그저 먼 곳에서 들려오는 파도 소리처럼 아득하게 들릴 뿐입니다. 당신은 지금 빈센트의 침대에 누워 있습니다. 빳빳하게 풀먹인 하얀 베개의 감촉이 시원합니다. 붉은색 이불은 당신의 몸을 포근하게 감싸줍니다. 온몸의 근육이 노곤하게 풀어집니다. 마치 따뜻한 물이 담긴 욕조에 몸을 담근 것처럼, 혹은 햇볕이 잘 드는 창가에 누운 고양이처럼. 눈꺼풀이 무거워집니다. 노란색, 주황색, 그리고 따뜻한 갈색.
난로가 피워진 겨울밤처럼 훈훈한 색채들이 당신의 꿈속으로 스며듭니다. 이 안전한 노란 방에서 당신은 세상 그 누구보다 평온합니다. 계절이 다시 바뀌고 태양의 열기가 식어갑니다. 이제 우리는 더 깊고 더 고요한 내면의 세계로 들어갑니다. 아르레 노란 집을 떠나 빈센트가 도착한 곳은 생레미의 오래된 요양원입니다. 어떤 이들은 이곳을 감옥이라 불렀을지 모릅니다. 하지만 빈센트에게, 그리고 지금 우리에게 이곳은 세상의 소음이 차단된 영혼의 수도원입니다. 두꺼운 돌벽이 바깥 세상의 복잡한 일들을 막아주고 있습니다. 복도는 길고 조용합니다. 가끔 들려오는 발자국 소리마저 이곳의 정적을 더 깊게 만들 뿐입니다. 밤이 찾아옵니다. 도시의 밤과는 다릅니다. 가로등 하나 없는 태초의 어둠 그대로인 순수한 밤입니다. 빈센트는 철창이 있는 창가에 의자를 끌어다 놓고 앉습니다. 쇠창살은 글을 가두는 것이 아니라 마치 그림의 액자처럼 거대한 우주를 담아내고 있습니다. 창문을 열어볼까요? 차가운 밤 공기가 훅 끼쳐옵니다. 이마에 닿는 서늘한 공기가 머릿속을 맑고 투명하게 씻어줍니다. 숨을 깊게 들이마시면 사이프러스 나무의 짙은 향기와 밤이슬 냄새가 폐부 깊숙이 스며듭니다. 눈앞에 펼쳐진 풍경을 바라보세요. 대지 위에는 어둠이 무겁게 내려앉아 마을은 깊은 잠에 빠져 있습니다. 지붕들은 납작하고 불 꺼진 창문들은 조용합니다. 오른쪽에는 거대한 사이프러스 나무가 서 있습니다. 검푸른 불꽃처럼 타오르는 듯한 모양이지만 실제로는 미동도 하지 않고 묵묵히 하늘을 향해 뻗어 있습니다. 그것은 땅과 하늘을 연결하는 고요한 사다리 같습니다. 그리고 고개를 들어 하늘을 봅니다. 아, 저 거대한 흐름을 보세요. 우리가 알고 있던 밤하늘이 아닙니다. 멈춰있는 점들이 아닙니다. 별들이 강물처럼 흐르고 바람처럼 소용돌이치고 있습니다. 짙은 코발트 블루, 깊은 인디고, 그리고 밝게 빛나는 레몬 옐로우. 색채들이 서로 섞이지 않으면서도 완벽한 조화를 이루며 둥글게, 더 둥글게 원을 그립니다. 빈센트의 눈에 비친 밤하늘은 혼란이 아니었습니다. 그것은 우주가 숨쉬는 리듬이었습니다. 규칙적이고 웅장하며 거역할 수 없는 거대한 질서입니다. 그 흐름에 눈을 맡겨보세요. 소용돌이치는 별빛을 따라 시선을 천천히 돌려봅니다. 빙글, 빙글, 마치 물레가 돌아가듯 어머니가 아이를 태운 요람을 흔들듯 밤하늘 전체가 당신을 위해 천천히 회전하고 있습니다. 저 눈부신 달을 보세요. 초승달이지만 보름달보다 밝게 빛나고 있습니다. 그 빛은 차갑지 않습니다. 영혼을 감싸 안는 신비로운 빛입니다. 수만 년 전부터 저곳에 있었고 앞으로도 영원히 저곳에 있을 별들이 당신을 내려다봅니다. 이 압도적인 우주 앞에서 우리의 고민은 먼지처럼 작아집니다. 오늘 하루 당신을 괴롭혔던 감정들, 후회들, 걱정들, 그 모든 것을 저 소용돌이치는 별빛의 강물 속에 던져버리세요. 별들이 그것들을 받아 저 멀리 은하수 너머로 흘려보내줄 것입니다. 괜찮다. 다 괜찮다. 밤바람이 사이프러스 나무를 스치며 속삭입니다. 빈센트가 붓으로 찍어 누른 그 두터운 질감들이 이제는 부드러운 파도가 되어 당신을 덮어줍니다. 당신은 지금 우주의 한가운데 가장 안전한 곳에 둥둥 떠 있습니다. 깊고 푸른 밤의 색채가 당신의 온몸을 물들입니다. 더 이상 생각할 필요도
움직일 필요도 없습니다. 그저 이 거대한 흐름에 당신을 온전히 맡기세요. 밤하늘의 소용돌이가 지나간 자리에 이제는 끝없이 넓은 평원이 펼쳐집니다. 빈센트의 마지막 여정이 닿은 곳, 오베르입니다. 이곳에는 높은 건물도 당신을 가로막는 벽도 없습니다. 눈앞에 보이는 것은 오직 두 가지뿐입니다. 땅을 덮은 황금빛 밀밭, 그리고 그 위를 덮은 맑은 하늘. 세상은 단순해지고 시야는 한없이 투명해집니다. 빈센트는 이제를 메고 풀이 무성한 오솔길을 걷습니다. 그의 발끝에 채이는 풀벌레 소리가 정겹습니다. 찌르르, 찌르르. 작은 생명들의 숨소리가 거대한 들판의 고요함을 더욱 돋보이게 합니다. 바람이 불어옵니다. 귀를 기울여 보세요. 저 멀리 지평선 끝에서부터 시작된 바람이 수만 개의 밀 이삭들을 스치며 다가옵니다. 샤아, 샤아. 그 소리는 마치 파도 소리 같습니다. 하지만 차가운 바다의 파도가 아니라 따뜻하고 구수한 흙냄새를 품은 대지의 파도입니다. 밀밭은 바람이 부는 대로 몸을 눕힙니다. 초록색에서 노란색으로, 다시 황금색으로. 물결치는 색채의 향연을 바라보고 있으면 최면에 걸린 듯 마음이 편안해집니다. 빈센트는 붓을 들어 그 바람의 결을 그립니다. 이제 그는 고집스럽게 자신의 형태를 주장하지 않습니다. 바람이 불면 흔들리고 햇살이 비치면 반짝이는 저 밀들처럼 자연의 거대한 흐름에 자신을 맡깁니다. 하늘에는 하얀 구름대가 천천히 흘러갑니다. 그 아래로 까마귀 몇 마리가 점처럼 날아오릅니다. 그들의 날갯짓은 위협적이지 않습니다. 그저 이 광활한 풍경 속에 찍힌 작은 쉼표일 뿐입니다. 모든 것이 제자리에 있고 모든 것이 조화롭습니다. 빈센트는 숨을 크게 들이마십니다. 가슴속 깊은 곳까지 시원한 바람이 들어와 묵은 감정들을 씻어냅니다. 답답했던 마음이 탁 트이는 해방감이 느껴집니다. 당신도 지금 그 밀밭 한가운데 서 있습니다. 아니, 이제는 부드러운 흙 위에 누워봅니다. 등 뒤로 전해지는 땅의 단단한 지지력, 머리 위로 지나가는 바람의 서늘한 감촉. 당신의 몸은 점점 무거워져 대지와 하나가 됩니다. 마치 나무 뿌리처럼 당신도 이 평화로운 풍경 속에 깊이 뿌리를 내립니다. 저 멀리 낡은 교회의 종소리가 은은하게 들려옵니다. 댕, 댕. 그 소리는 하루가 저물어가고 있음을 알리는 신호이자 이제는 모든 짐을 내려놓고 쉬어도 좋다는 허락입니다. 끝없이 펼쳐진 수평선, 그 너머에는 무엇이 있을까요? 아마도 영원한 안식, 그리고 꿈꾸던 평화가 기다리고 있을 겁니다. 바람 소리가 점점 멀어집니다. 샤아, 샤아. 이제 당신은 바람이 되고 구름이 되고 자연 그 자체가 됩니다. 이제 붓을 내려놓을 시간입니다. 하루 종일 캔버스 위를 달렸던 색채들도 이제는 조용히 숨을 고릅니다. 팔레트 위에 남아있던 물감들은 서서히 말라가고 이젤 속의 풍경들은 어둠 속으로 부드럽게 스며듭니다. 빈센트는 낡은 의자에 앉아 램프 불빛 아래서 펜을 듭니다. 그는 평생토록 동생 테오에게 그리고 세상에게 편지를 썼습니다. 그가 꾹꾹 눌러 쓴 문장들이 밤하늘의 별똥별처럼 당신의 곁으로 떨어집니다. 들어보세요. 그의 진심을. 테오야, 나는 내 그림이 사람들에게 위로가 되기를 바란다. 누군가 내 그림을 보고 이 사람은 깊게 느끼고 있다. 그리고 섬세하게 느끼고 있다라고 말해주면 좋겠어. 그의 소망은 이루어졌습니다.
그가 남긴 노란 해바라기는 당신의 방을 따뜻하게 데우는 난로가 되었고, 그가 그린 푸른 밤하늘은 당신의 꿈을 지키는 지붕이 되었습니다. 그가 겪었던 고독은 이제 당신을 혼자 두지 않는 다정한 친구가 되었습니다. 별을 보면 언제나 꿈을 꾸게 된다. 그의 말처럼 이제 당신도 꿈을 꿀 차례입니다. 그가 사랑했던 모든 자연의 색깔들이 따뜻한 이불이 되어 당신을 덮어줍니다. 안개 낀 대지의 냄새, 따스한 오후의 햇살, 밤하늘의 찬란한 별빛, 그리고 밀밭을 스치는 바람 소리. 이 모든 것이 당신의 무의식 속에서 평화롭게 어우러집니다. 빈센트는 이제 고통 없는 곳에서 영원히 빛나는 별이 되었습니다. 그리고 당신은 그 별빛 아래서 가장 깊은 잠을 청합니다. 눈꺼풀이 완전히 닫힙니다. 몸은 침대 속으로 한없이 한없이 가라앉습니다. 아무런 걱정도 없습니다. 아무런 생각도 없습니다. 그저 평온함 뿐입니다. 잘 자요, 빈센트. 그리고 잘 자요, 당신. 좋은 꿈 꾸세요.